सो वेलकम बैक टू माय चैनल इक चूँ जावा यूनिट वन पार्ट थ्री सो पार्ट थ्री तो मैं जावा यूनिट वन अने कंप्लीट अदे ऑब्जेक्ट ओरिएंटेड प्रोग्रामिंग यूनिट वन अने कंप्लीट सो दी तो जावा अंत एडिया वस्म सो अच्छे इंदो चूँ ऑपरेटर्स सो ऑपरेटर्स सी लांग्वेज एलायो सेम ऑपरेटर्स मन की जावा उठाई अर्थमेटिक रिलेशनल बिट वाइज लॉजिकल असाइनमेंट अभी इंकोनाई अभी सी लाई सो जावा सर की दाखिल प्रोग्रामिंग एग्जांपल रायाल्सि कदा सो अंके चुप्तना इक चूँ कंडीशनल ऑपरेटर इफ एल्स स्टेटमेंट की इधर शॉर्ट फॉर्म सो इक चूँ वेरिएबल एक्स इज इक्वल टू एक्सप्रेशन कंडीशन रास्ता क्वेश्चन मार्क वैल्यू इफ ट्रू ट्रू अच्छे क्वेश्चन मार्क पक्न वाल्यू प्रिंट फॉल्स इकू सिंबल कदा दिन पक्न वाल्यू मन की प्रिंट सो अभी डायरेक्ट इफ एल्स स्टेटमेंट रायक सो इक प्रोग्राम तो मैं एक्सप्लेन चूँ पब्लिक क्लास क्लास पेर टेस्ट सो इंत मेन क्लास मैं इंदोने प्रोग्राम डायरेक्ट सब क्लास रायक इक चूँ इंट ए बी रे वेरियबल्स ओके जाग्रत विनि ए वाल्यू टेन सो अच्छे इंदाक चपेने कंडीशनल आपरेटर यूज चूँ बीजीगोल टू एजीगोल टू वन एजीगोल टू वन कन क्वेश्चन मार्क पकन वाल्यू वस्तम बी लगे 20 वस्तु एजीगोल टू वन का 30 वस्तम ओके सो इन एजीगोल टू वना का एजीगोल टू आलरे टेन इच्छा वन का सो बी लगे 30 हेल्थ सो एम प्रिंट इक चूँ सिस्टम डॉट आउट डॉट प्रिंट वाल्यू आफ बीज अंत बी लाल्यू एम प्रिंट ऐक्चुअल 30 वेल्दी का बट्टी 30 प्रिंट अदेना प्रिंटी चूसर कदा अवटपुट तरवा चूँ राशा बी इज ईक्वल टू एज ईक्वल टू 10 और टेन अनते क्वेश्चन मार्क पक्ने 20 प्रिंट 10 का 30 प्रिंट चूसरा सेकंड एक्सप्रेशन सो इन ना वाल्यू आलरे 10 उ सो करक्टे एम प्रिंट अवाली 20 वस्तु ओके सो वाल्यू आफ बी इज 20 ओके ना सो इफ एल्स प्रोग्रम रायक प्रोग्रम सैजेस तग्गा मन की आपरेटर यूज सो नेक्स्ट इंस्टेंस ऑफ ऑपरेटर सो दी इकड़ एग्जांपल तो मैं चूपिस्तान सो इक चूँ पब्लिक क्लास टेस्ट स्ट्रिंग स्ट्रिंग अने डिक्लेर चेसना स्ट्रिंग पेर नेम सो दांट्लो एम पंपिंचानु जेम्स अने स्ट्रिंग पंपिंचानु अयिते फॉलोइंग विल रिटर्न ट्रू ఈ కిందన బూలియన్ రిజల్ట్ అని రాసాను కదా అది ట్రూ అని ప్రింట్ చేస్తది ఇప్పుడు నేమ్ అనేది ఒక స్ట్రింగ్ అయితే ట్రూ అని ప్రింట్ చేస్తది కాకపోతే ప్రింట్ చేయదు అయితే మనకు ఇక్కడ ఏమని డిక్లేర్ చేసాము నేమ్ ఈజ్ ఈక్వల్ టు జేమ్స్ దాని డేటా టైప్ ఏంటి స్ట్రింగ్ సో మనకు ఆన్సర్ కూడా ట్రూ అనే ప్రింట్ అవ్వాలన్నమాట సో వస్తది రాదా చెక్ చేద్దాం సో ఇక్కడ బూలియన్ స్పేస్ రిజల్ట్ ఈజ్ ఈక్వల్ టు నేమ్ ఇన్స్టెన్స్ ఆఫ్ ఇది ఏంటనేది మీకు ప్రోగ్రామింగ్ చెప్పేటప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను సో ఏం ప్రింట్ చేస్తున్నాము రిజల్ట్ ప్రింట్ చేస్తున్నాం सो टू वस्तम ओके कंगार पड़े अभी प्रोग्रमिंग चपेटा सो ऑपरेटर प्रेसिडेंस ऑपरेटर प्रेसिडेंस अंटे इन आर्डर बॉडमास रूल उ कदा मैथमेटिक्स फर्स्ट बीओडी डी डिवीजन की फर्स्ट प्रेफरेंस इस्तामु तरवा एम मल्टिप्लिकेशन की नेक्स्ट सो अला इकड़ सेम प्रोसीजर सो नेक्स्ट चूँ कॉन्स्टेंट्स कॉन्स्टेंट्स अने जावा उठाई सी लगे सो डिक्लरेशन एला चूँ स्टैटिक स्पेस फाइनल स्पेस डेटा टाइप सो एग्जांपल इच्छा चूँ स्टैटिक फाइनल फाइनल अंत कॉन्स्टेंट इपू फाइनल अभी चेंज अवतुद वाल्यू डबल अने डेटा टाइप प्राइस प्राइस अंता कॉन्स्टेंट 432 इच्छा इंका प्रोग्राम मतलब प्राइस एक्कड रासना 432 अवुतुंदि अन्नमाट इंका चेंज अवदु सो अयिते ओक एग्जांपल द्वारा मीकु एक्सप्लेन चेस्तानु चूडंडम्मा इक्कड चूडंडि पब्लिक क्लास क्लास नेम एंटी कॉन्स्टेंट अने क्लास सो इंदुलो इंट यूनिट अनी डबल बिल अनी तीसुकुन्नानु सो यूनिट बिल रेंडु वेरियबल्स अन्नमाट यूनिट अनेदि इंटीजर बिल अनेदि डबल सो इक्कड चूडंडम्मा एंटर द नंबर आफ् यूनिट्स सिस्टम डॉट आउट डॉट प्रिंट अवटपुट चूडंडि नंबर आफ् यूनिट्स यू हैव यूज्ड इक्कड नंबर अंत 10 इच्चामु सो इकंद चूडंडि मीरु फाइनल गा चूडवलसिंदि इक्कड टोटल बिल मैं 10 इच्छा कदा 10 తీసుకుంది దేంట్లోకి వెళ్ళింది 10 యూనిట్ లోకి వెళ్ళింది सो టోటల్ బిల్ ఇస్ ఈక్వల్ టు ప్రైస్ ఇంటూ యూనిట్ చూస్తున్నారా ఇక్కడ టోటల్ బిల్ ఇస్ ఈక్వల్ టు ప్రైస్ ఇంటూ యూనిట్ అది ప్రోగ్రామ్ అన్నమాట నాకు ప్రైస్ వాల్యూ ఆల్్రెడీ పైన డిక్లేర్ చేశాను 232 పాయింట్ సంథింగ్ సో టోటల్ బిల్ ఏమవుద్ది 232 పాయింట్ సంథింగ్ ఇంటూ 10 అంతేనా
సో వచ్చింది కదా ఐ మీన్ 230 2349 టోటల్ బిల్ అయిందన్నమాట అది. సో అది కాన్స్టెంట్స్ వాళ్ళు యూజ్. ఏఎన్ఎం కాన్స్టెంట్స్ కూడా మీరు నేర్చుకున్నారు. నెంబర్ ఆఫ్ డేస్ చేసాం కదా సి లాంగ్వేజ్లో, అదే మాట సేమ్ రెడ్ గ్రీన్ బ్లూ పర్పుల్. సో ఇది మీకు ఎక్స్ప్లెయిన్ చేయట్లేదు, ప్రోగ్రామింగ్ చెప్పేటప్పుడు చెప్తాను. సింబాలిక్ కాన్స్టెంట్స్, సింబాలిక్ కాన్స్టెంట్స్ అంటే ఏంటంటే కాన్స్టెంట్స్ మే అపియర్ రిపీటెడ్లీ ఇన్ నెంబర్ ఆఫ్ ప్లేసెస్ ఇన్ ద ప్రోగ్రామ్. సో కాన్స్టెంట్స్ అనేవి మనకి ఆల్రెడీ ఒక ప్రోగ్రామ్లో నెంబర్ ఆఫ్ టైమ్స్ వాడుతుంటాం అన్నమాట. సో వాడుతున్నప్పుడు మనకి నేమ్స్ అనేవి కొన్ని డిఫరెన్స్ వస్తుంటాయి, అందుకే మనకి సింబాలిక్ అంటే ఏంటంటే అవి క్యాపిటల్ లెటర్స్లో రాస్తాం అన్నమాట. చూడండి ఇక్కడ ఫైనల్ ఇంట్ స్ట్రెంత్ ఈజ్ ఈక్వల్ టు 100 క్యాపిటల్ లెటర్స్లో. వాటిని కనుక మార్చినట్లయితే మధ్యలో ఇక్కడ చూడండి పైన 100 ఇచ్చాము, ఇక్కడ 200 ఇచ్చాము. సో మార్చినట్లయితే మన ప్రోగ్రాము ఇల్లీగల్ అన్నమాట, వర్క్ అవ్వదని చెప్తున్నాడు. కాన్స్టెంట్ చేంజ్ అవ్వకూడదు అది. తర్వాత వేరియబుల్స్, జావాలో వేరియబుల్స్ ఎలా డిక్లేర్ చేస్తామంటే సేమ్ సి లాంగ్వేజ్లో లాగే ఇంటి ఏబిసి ఫ్లోట్ పై క్యారెక్టర్ డబుల్, చూస్తున్నారు కదా ఇవన్నీ వేరియబుల్స్ అన్నమాట. అయితే ఇనీషియలైజేషను డిక్లరేషను ఒకే చోట కంబైన్ చేయొచ్చు అంటాడు. అంటే మీకు తెలుసు ఇంటి ఏజికల్ టు 2 రాసి పక్కనే బీజికల్ టు 4 రాయొచ్చు అన్నమాట, అన్నీ ఒకేసారి డిక్లేర్ చేసేసుకోవచ్చు తెలుసు కదా. సో ఇక్కడ చూడండి అమ్మా లా వేరియబుల్స్ టైప్స్, స్కోప్ ఆఫ్ వేరియబుల్ అన్న టైప్ ఆఫ్ వేరియబుల్ అన్న మీరు ఇదే క్వశ్చన్ ఆన్సర్ రాయాలి. సో ఇక్కడ చూడండి లోకల్ వేరియబుల్స్ అంటే ఇన్సైడ్ ద బాడీ ఆఫ్ ఎ మెథడ్, అంటే ఒక ఫంక్షన్ రాస్తాం కదా సిలోని, ఫర్ ఎగ్జాంపుల్ ఎడిషన్ ఆఫ్ అని చెప్పేసి ఆ లోపల ఏమైతే డిక్లేర్ చేసామో ఇంట్ ఏ ఇంట్ బి, సో దాన్ని లోకల్ వేరియబుల్ అంటమాట. అది ఆ లోపల మాత్రమే పనిచేస్తుంది, బయట పనిచేయదు. ఇన్స్టెన్స్ వేరియబుల్ అంటే వితౌట్ ద స్టాటిక్ కీవర్డ్, దాని ముందు స్టాటిక్ అనే పదం రాయము, ఓన్లీ ఇంటి ఏ ఇంటి బి అని రాస్తామన్నమాట. ఓకేనా, దాన్ని ఇన్స్టెన్స్ అంటాము. స్టాటిక్ వేరియబుల్ అంటే దాని ముందు స్టాటిక్ అనే పదం రాస్తాము. సో అయితే ఈ మూడింటికి కూడా అక్కడ ఒక ప్రోగ్రామ్ ఎగ్జాంపుల్ ఇచ్చాను చూడండి. క్లాస్ గురు 19, క్లాస్ పేరు స్టాటిక్ ఇంటి ఏజికల్ టు 1, ఇంటి డేటా ఏజికల్ టు 99, వాయిడ్ మెథడ్. సో మెథడ్ లోపల నేను డిక్లేర్ చేసింది ఏంటి, లోకల్ వేరియబుల్ అవుతుంది. స్టాటిక్ అని వాడితే స్టాటిక్ వేరియబుల్ అవుతుంది, ఇంట్ అని వాడితే ఇన్స్టెన్స్ వేరియబుల్ అవుతుంది అన్నమాట, ఏమీ లేకపోతే. సో అయితే స్టాటిక్ అంటే ఏంటి మరి అంటే మీకు చెప్తాను ఫర్దర్గా ప్రోగ్రామింగ్ వచ్చేటప్పుడు. ఓకేనా, ప్రెజెంట్ నార్మల్గా అలా చూడండి. సో ఇక్కడ చూడండి అమ్మ ఎస్ ఏంటంటే పబ్లిక్ అనే వేరియబుల్, వేరియబుల్ ముందు పబ్లిక్ పెట్టామనుకోండి అది ఎక్కడన్నా సరే మనం యూజ్ చేసుకోవచ్చు అన్నమాట. ఇక్కడ ఎస్ ఉంది కదా. ఓకేనా, ప్రొటెక్ట్ అని పెట్టామనుకోండి ఆ ప్యాకేజ్ మొత్తం వాడచ్చు, ఆ సబ్ క్లాసెస్లో వాడచ్చు, మొత్తం ఆ ప్యాకేజ్ దాటిన తర్వాత మనం వాడలేమన్నమాట, ఓన్లీ ఆ ప్యాకేజ్ మొత్తంలో వాడచ్చు. ఓకేనా, డిఫాల్ట్ పెడితే ఓన్లీ ఆ ప్యాకేజ్లోనే అంటే ఆ క్లాస్లోనే, మిగతా క్లాస్లో వాడలేమన్నమాట. ప్రైవేట్ అని పెడితే ఇంకెక్కడ వాడలేము, ఎక్కడ డిక్లేర్ చేసామో ఆ మెథడ్లో కానీ ఆ క్లాస్లో కానీ అక్కడే వాడగలమని చెప్తున్నారు అన్నమాట అది. ఓకేనా, నెక్స్ట్ డేటా టైప్స్ మీ ప్రిమిటివ్ నాన్ ప్రిమిటివ్ ఆల్రెడీ సి లాంగ్వేజ్లో చదువుకున్నారు. అయితే నాన్ ప్రిమిటివ్లో క్లాసెస్, యారేస్, ఇంటర్ఫేసెస్, సో ఇవి కూడా మీకు ప్రీవియస్ టాపిక్లో కవర్ చేశాను. యారేస్ అనేవి సిలో ఉంటాయి కదా, సో అందుకే సేమ్ కాన్సెప్ట్ కాబట్టి నేను మళ్ళీ ఎక్స్ప్లెయిన్ చేయట్లేదు. ఓకేనా, సి లాంగ్వేజ్ ఫస్ట్ ఇయర్ చెప్పేటప్పుడు ఆ క్లాస్లో చెప్తాను. సో ఇక్కడ చూడండి అమ్మా టైప్ కన్వర్షన్. సో టైప్ కన్వర్షన్ అంటే ఏంటి అనేది ఈ సింపుల్ ప్రోగ్రామ్ చూడండి మీకు అర్థమైపోద్ది. డబుల్ డి, డబుల్ అంటే ఇంచుమించు ఫ్లోట్ కదా ఆల్మోస్ట్. సో ఫ్లోట్ డి అనుకుంటే ఇంట ఐ ఈజ్ఈక్వల్ టు ఐ లెంత్ ఉంది 10 ఉంది, అయితే డి ఈజ్ఈక్వల్ టు ఐ అని రాసాం, అంటే డబుల్ వేరియబుల్లోకి మనం ఇంటీజర్ టైప్ని పంపిస్తున్నాం అన్నమాట. సో పంపించినా సరే ఎర్రర్ రాకుండా ఆటోమేటిక్గా జావాలోని మనకి 10.0 కింద తీసుకుంటుంది అన్నమాట, అంటే ఫ్లోట్ కింద మారిపోయింది కదా, ఆటోమేటిక్గా మారిపోతుంది అన్నమాట. సో దీన్ని ఏమంటామమ్మా టైప్ కన్వర్షన్ అంటాం. ఓకేనా, టైప్ కన్వర్షన్. మరి టైప్ క్యాస్టింగ్ అంటే ఏంటంటే మనము యూజ్ చేసి మారుస్తాం, అంటే డబుల్ డీలోని 10 ఉంది, 10 అంటే అర్థం ఏంటి, డబుల్ అంటే ఫ్లోటింగ్ కదా, 10.0 ఉంది అన్నమాట డీలోని, అలాగే ఇంట ఐ అని రాసాము. అయితే ఐలోకి ఐ ఈజ్ ఈక్వల్ టు ఇంట్ ఆఫ్ డి, అంటే ఇంట్ ఆఫ్ డి అంటే ఆ 10.0ని ఇంటీజర్ కింద కన్వర్ట్ చేస్తుంది అన్నమాట. ఓకేనా, సో కన్వర్ట్ చేస్తే 10.0 ఏమవుతుంది, 10 కింద కన్వర్ట్ అయిపోయి ఐలోకి వెళ్ళిపోతుంది అన్నమాట. సో దీన్నే టైప్ కాస్టింగ్ అంటాం. ఓకేనా, సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. ఇంతటితో మీకు యూనిట్ 1 కంప్లీట్ అయింది, యూనిట్ 2 త్వరగా అప్లోడ్ చేస్తాను. సో ఫర్ ఫర్దర్ క్లాసెస్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.